శ్రీదేవి డ్రామా కంపెనీకి వచ్చిన మూవీ టీమ్ బ్యాడ్ గర్ల్స్ ఒక మంచి మ్యూజికల్ పర్ఫార్మెన్స్ తో రెడీగా ఉన్నారు. సో ప్లీజ్ వెల్కమ్ దెమ్. మేడం, ఈ పాట ఎలా పుట్టింది అంటే, మామూలుగా ఒక అబ్బాయి ఒక అమ్మాయి మధ్యన పాట అంటే నీ కళ్ళు బాగున్నాయి ఇలాగా వర్ణిస్తారు కదా, ఒక ప్యూరిటీ తీసుకొద్దాం అని ఒక ఫాదర్ డాటర్ మధ్యన లవ్ ఒక అమ్మాయి ఒక అబ్బాయి మధ్యన మారిస్తే, మామూలుగా అందరికి చెవుదిద్దులు కుట్టిస్తున్నప్పుడు మనకు పెయిన్ అనిపిస్తుంది, అర్రీ అనిపిస్తుంది. అలాగా ఒక ఫాదర్ డాటర్ మధ్యన లవ్ ని ప్యూర్ గా ఉంటది కదా, అలా ఒక అబ్బాయి ఒక అమ్మాయి మధ్యన కావాలి అని అడిగనమాట. సో ఆయన ఒక ఆడపిల్ల తండ్రి, నేను ఒక ఆడపిల్ల తండ్రిని, అలా పుట్టింది ఈ పాట. సో వాళ్ళ నోట్తోనే మనం ఆ అద్భుతాన్ని విందాం. ప్లీజ్ అందరూ ఎవ్రీ లిరిక్ వినండి, మీకు అనిపిస్తుంది. ఓకే, యాక్షన్. సూర్యుడినే బ్రతిమాలి రావద్దంటానే, నీకు నిద్ర సరిపోకుంటే ఓ సంద్రంలో ఉప్పంతా తొలగించేస్తానే, నువ్వు స్నానం చేస్తానంటే సూర్యుడినే బ్రతిమాలి రావద్దంటానే, నీకు నిద్ర సరిపోకుంటే ఓ సంద్రంలో ఉప్పంతా తొలగించేస్తానే, నువ్వు స్నానం చేస్తానంటే మట్టినంత పూల గుట్టగా మార్చి వేస్తానే, మట్టినంత పూల గుట్టగా మార్చి వేస్తానే, నువ్వు నేలపైన నడిచెళితే మబ్బు తెరల పందిరేసి నీడ తెస్తానే, నువ్వు ఎండలోన వెళుతుంటే నువ్వు ఎండలోకి వెళుతుంటే ఇలా చూసుకుంటానే, ఇలా చూసుకుంటానే చలి నిన్ను కలకాలం, ఇలా చూసుకుంటానే, ఇలా చూసుకుంటానే, ఇలా చూసుకుంటానే చలి నిన్ను కలకాలం, ఇలా చూసుకుంటానే. గాజులనే కోరుకుంటా గట్టిగా నీ చేయి తాకవద్దని, వాలు జడని వేడుకుంటా నీ వీపుని వేధించవద్దని, పట్టీలను ప్రార్థిస్తుంటా పట్టీలను ప్రార్థిస్తుంటా పట్టి పట్టి నొక్కవద్దని, పట్టీలను ప్రార్థిస్తుంటా పట్టి పట్టి నొక్కవద్దని, గొలుసుతోటి గొడవేస్తుంటా గొలుసుతోటి గొడవేస్తుంటా, ఉరుసుకుంటే నేను ఊరుకోనని, ఇలా చూసుకుంటానే, ఇలా చూసుకుంటానే చలి నిన్ను కలకాలం, ఇలా చూసుకుంటానే, ఇలా చూసుకుంటానే, ఇలా చూసుకుంటానే చలి నిన్ను కలకాలం, ఇలా చూసుకుంటానే. కన్నీళ్లను అడుగుతానే కన్నీళ్లను అడుగుతానే నవ్వుల్లోనే రావాలని, విరహాన్నే అడుగుతానే వస్తూ పోతూ ఉండాలని, దూరాన్నే అడుగుతానే 7 అడుగులతో ఆగాలని, దూరాన్నే అడుగుతానే 7 అడుగులతో ఆగాలని, మరణాన్నే అడుగుతానే మరణాన్నే అడుగుతానే, ఇద్దరికీ ఒకేసారి రావాలని, ఇద్దరికీ ఒకేసారి రావాలని, ఇలా చూసుకుంటానే, ఇలా చూసుకుంటానే నువ్వే నమ్మలేనంత నిన్నే చూసుకుంటానే, సూర్యుడిని బ్రతిమాలి రావద్దంటానే, నీకు నిద్ర సరిపోకుంటే సంద్రంలో ఉప్పంతా తొలగించేస్తానే, నువ్వు స్నానం చేస్తానంటే, ఇలా చూసుకుంటానే,
ఇలా చూసుకుంటానే చెలి నిన్ను కలకాలం ఇలా చూసుకుంటానే ఇలా చూసుకుంటానే ఇలా చూసుకుంటానే. మీరు పాడిన ప్రతి ఆ లిరిక్ తో ప్రతి ఒక్క అమ్మాయి కనెక్ట్ అవుతుంది సార్. కానీ నిజం ఏంటంటే ఎక్కడో మీరు మా ఎక్స్పెక్టేషన్స్ పెంచేస్తున్నారు. నిజంగా ఇట్లాంటి వాళ్ళు ఉంటారా? కవి హృదయంలో ఇలాంటి భావం పుట్టిందంటే ఖచ్చితంగా కవిలో ఆ భావం ఉన్నట్టే, ఆ కవితో పని చేయించిన మిగతా వాళ్ళందరూ కూడా ఆ భావం ఉన్నట్టే కదా. నిజంగా మీ పాట వినిన తర్వాత మనస్ఫూర్తిగా ఇట్లాంటి ఒక అబ్బాయి దొరికితే మాత్రం అది అదృష్టం అనుకోవాలి. ఒకవేళ దొరికితే లైఫ్ లో వాళ్ళని పోగొట్టుకోకుండా చూసుకోవాలి. కళ్ళు అబద్ధం చెప్తేమో కానీ కన్నీళ్ళు అబద్ధం చెప్పు. బోస్ గారు పాడుతున్నప్పుడు అమ్మాయిని చూస్తున్నాను, అమ్మాయి ఏడుస్తూనే ఉంది. అండ్ రష్మి నువ్వు చాలా మంచిదాన్ని, అంత మంచి అబ్బాయి నీకు రావాలని మా బ్యాడ్ గర్ల్స్ టీం తరపున నేను కోరుకుంటున్నాను. ఇంత మంచి పాట రాసే సందర్భాన్ని ఇచ్చిన మా తమ్ముడు మున్నాకి మనస్ఫూర్తిగా ధన్యవాదాలు. అట్లాగే అక్షరం యొక్క ఆత్మను అర్థం చేసుకొని దాని గౌరవాన్ని రెట్టింపు చేసే సంగీత దర్శకులు మన మధ్య ఉన్నారు. అనూప్ గారు. మ్యామ్, ఓవర్ టు యు. ఇలా చూసుకునే ఒక ప్రేమికుడు లేదా ఒక మొగుడు, ఒక తండ్రి ఉంటే ఇంకా ఏ ఆడపిల్లకి ఏ కష్టం ఉండదు. నాకు తెలిసి ఈ పాట అందరు ఆడపిల్లలకి ఒక లవ్ యాంథమ్ అవుతుందేమో. నాకు ఎలా కావాలి అని అడిగినప్పుడు ఈ పాట విను, ఇలా ఉండాలి అని ఒకే మాటలో చెప్పేసి వెళ్ళిపోతారేమోనని నాకు అనిపించింది. సార్ చాలా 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 గొప్ప సాహిత్యం అందించారు. థ్యాంక్ యూ టు ద హోల్ టీమ్ ఆఫ్ బ్యాడ్ గర్ల్స్. థ్యాంక్ యూ. చెలి నిన్ను కలకాలం. శ్రీదేవి డ్రామా కంపెనీకి వచ్చి నిజంగా మా గుండె నిండిపోయింది. అంత బాగుంది. థ్యాంక్ యూ సార్, థ్యాంక్ యూ, థ్యాంక్ యూ సార్. అది గారు, అంటే బేసిక్ గా ఇప్పటి వరకు శ్రీదేవి డ్రామా కంపెనీకి చాలా మంది మూవీ టీమ్స్ వచ్చారు. ఆల్మోస్ట్ అందరూ చూసి ఎంజాయ్ చేసి వెళ్తారు. కానీ ఈ రోజు మీరు చేసి మమ్మల్ని కూడా ఎంటర్టైన్ చేసి వెళ్తున్నారు సార్. అమ్మాయిని అమ్మోర్లో పెంచాలి, ఇది మా కంటెంట్. ప్లీజ్ అందరూ దయచేసి సినిమా చూడాలని కోరుకుంటున్నాం. once again all the best to the entire team of Bad Girls.